캠핑 압축 장작은 가볍고 휴대가 간편해 야외 활동에 딱 맞는 최고의 선택입니다. 특히 벽난로용으로 제작된 네이처스 압축 장작은 10kg의 묵직한 무게로 오랜 시간 동안 따뜻한 난방을 즐길 수 있어 캠핑이나 가정용으로 안성맞춤입니다. 압축 과정에서 수분이 적게 남아 연소가 깨끗하고 효율적이며 불쏘시개 없이도 빠르게 불이 잘 붙어 편리함을 더합니다. 또한 화목이 넉넉하게 들어있어 비용 부담 없이 오랫동안 따뜻한 시간을 보내실 수 있습니다. 자연 친화적이면서도 실용적인 이 제품으로 캠핑의 즐거움과 집안의 따뜻함을 동시에 누려보세요. 제품의 자세한 정보 링크는 영상 하단 더보기 또는 고정 댓글에 남겨두었으니 구매를 원하시는 분들은 확인해 보시기 바랍니다. 끝까지 시청해주셔서 감사합니다.